بسم الله الرحمن الرحيم. ޙަމްދާ ޘަނާ އެކަލާނގެ މަތިވެރި ޙަޟްރަތަށް، އަމުނާލަމޭ އެކަށޭނަވީހާ ގޮތްގޮތަށް. ލޮބުވެތި ޙަބީބަށަށް ލެއްވެވުން ޞަލަވާތްތަކާ، އަބަދުގެ ސަލާމާ ދަންނަވަމެ އެދި ރަޙްމަތަށް. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، އަޅުގަނޑެކޭ ވެސް އެއްފަދައިން މުބާރާތުގަ ވާދަކުރައްވާ އެންމެހާ ވާހަކަދެއްކުންތެރިން، އަދި އެ ވާހަކަދެއްކުންތެރިންގެ ބެލެނިވެރިން، ސްކޫލްތަކުގެ މުދައްރިސުންނާ އިސްވެރިން، އަދި ޖުމްލަކޮށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރަމަޟާން މަހު ހާއްސަކޮށް ރާއްޖެތެރެ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ފެންނަ މަންޒަރެއް މި. ހަމަ ސުފްރާމަތި ހުންނާނެ ފުރާލާފަ. ބައެއް ބޭބޭފުޅުން ހީކުރައްވާ ގޮތުގަ ސުފްރާމަތި ދެން ރަމަޟާން މަހު ރޯދަ ވިއްލާ ގަޑި ފުރާލުމަކީ އަދި މި މާމޮޅު ކަމެއް. އަދި އިނގޭތޯ ހާރުދަމަށް ކޮންމެ ރެޔަކު ފިހުނު މަސް އެބަ ފިހޭ. އެކަމަކު، މިކަމަށް އަޅުގަނޑުމެން މިކުރާ ހަރަދަކީ މީ އިސްރާފެކޭ އިނގޭތޯ. ބޭކާރުވީމަ ދެން ޖެހޭނެ އުކާލާކަށް ނޫންތޯ؟ އުކާލީމަ ވަނީ ކޯއްޗަކަށް؟ އިސްރާފަށް. އަޅުގަނޑުމެންގެ ހަރަދު ބަރަދު ހަމަޖައްސަން ވާނީ އިސްރާފް ނުވާ ގޮތަށް. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަ ދައްކާލަން މިއުޅޭ މައުޟޫޢަކީ ހަރަދުތައް ހަމަޖައްސަން ވާނީ އިސްރާފް ނުވާ ގޮތަށޭ. އާދެ، ހަރަދުތައް ހަމަޖައްސަން ވާނީ އިސްރާފް ނުވާ ގޮތަށޭ އަޅުގަނޑު މިދަންނަވާ އެންމެ ފުރަތަމަ ސަބަބަކީ ދަރަނިވެރި ނުވުމަށްޓަކާ. ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާ ކަމަށް ބުޚާރީ ރިވާ ކުރައްވާފަ ވަނީ، މުއުމިނާގެ، އެބަހީ މުއުމިނު މައްޔިތާގެ ދަރަނި އަދާކޮށްފުމަށް ދާންދެން އޭނާގެ ނަފްސު ހުންނާނީ އެލުވިފައޭ. ކީކޭތޯ މިދަންނަވަނީ؟ އަޅުގަނޑުމެންނަށް މި ދޭހަކޮށްދެނީ ދަރަނިވެރި ނުވުމުގެ މުހިއްމުކަމުގެ ވާހަކަ. ދަރަނި އަދާކުރުމުގެ މުހިއްމު ވާހަކަ. ދަރަނިވެރިވުމަކީ ހާދަ ބޮޑު ކަމެކޭ. ކިހިނެއްތޯ އަޅުގަނޑުމެން ދަރަނި މި ވެރިވަނީ؟ އަޅުގަނޑުމެން ބޭނުންވޭ ސައިކަލެއް ގަންނަން ވެސް. ހަމަ ހިތަށް އެރީމަ ސައިކަލެއް ގަންނަންވީ. ހަމަ ހިތަށް އެރީމަ ލެޕްޓޮޕެއް ވެސް ގަންނަންވީ. ތިމާގެ އަތުގެ ފައިސާ ނެތަސް މިވާނީ އިސްރާފަކަށް އިނގޭތޯ؟ އިސްރާފް ކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެން ދަރަނިވެރިވެގެން މިދަނީ. އާދެ، މީ އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ ކަމެއް. އެހެންވެގެން އަޅުގަނޑު މިދަންނަވަނީ ދަރަނިވެރި ނުވުމަށްޓަކާ ހަރަދުތައް ހަމަޖައްސަން ވާނީ އިސްރާފް ނުވާ ގޮތަށޭ. ހަރަދުތައް ހަމަޖައްސަން ވާނީ އިސްރާފް ނުވާ ގޮތަށޭ އަޅުގަނޑު މިދަންނަވާ އަނެއް ސަބަބަކީ ދީނުގެ ހަމަތަކާ އުސޫލަށް އުޅުމަށްޓަކާ. އަޅުގަނޑުމެން ހިނގަންވާނީ ދީނުގަ އަންގަވާފަވާ ގޮތަށް. އަޅުގަނޑުމެން ކޮށަންވާނީ ދީނުގަ އަންގަވާފަވާ މަގުތައް. އަޅުގަނޑުމެން ތިބެން ޖެހޭނީ އިސްލާމް ދީނުގެ ވަޙުދަތުގަ، އިސްލާމީ ބިންގަލުގެ މަތީގަ، އިސްލާމީ އަޚްލާޤުގަ ރަނގަޅަށް ހިފަހައްޓާގެން. އެހެން ކަމަށް ވާނަމަ، އިސްލާމް ދީނުގަ ވަނީ އިސްރާފް ނުކުރުމަށް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާފަ. އާދެ، އަޢުރާފް ސޫރަތުގެ 31 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވަނީ، "وَكُلُوا وَاشْرَبُوا وَلَا تُسْرِفُوا." މާނައީ، ތިޔަބައިމީހުން ކައިބޮއެ ހަދާށޭ، އަދި އިސްރާފު ނުކުރާށޭ. "إِنَّهُ لَا يُحِبُّ الْمُسْرِفِينَ." އިސްރާފް ކުރާ މީހުން ދެކެ ﷲ ލޯބިވެވޮޑި ނުގަންނަވޭ. މީގެން ވެސް އަޅުގަނޑުމެންނަށް މި ދޭހަކޮށްދެނީ ކޯޗެއްތޯ؟ އިސްރާފް ކުރުމުގެ ނުބައިކަން. އިސްރާފް ކުރުމަކީ އެއީ އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ ކަމެއްކަން. އިސްރާފް ކުރާނަމަ އަޅުގަނޑުމެން ދީނުގެ ހަމަތަކަށް އަދި ނޫޅެވޭ އިނގޭތޯ؟ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަމުން ދުރުހެލިވާން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޚަރަދުތަކާ ބަރަދުތައް ވެސް އަޅުގަނޑުމެން ކުރާ ޚަރަދުތައް ހަމަޖައްސަން ޖެހޭނީ އިސްރާފް ނުވާނޭހެން. އެހެންވެގެން އަޅުގަނޑު މިދަންނަވަނީ ދީނުގެ ހަމަތަކާ އުސޫލުތަކަށް، ދީނުގެ އުސްލޫބުގެ މަތީގަ، ދީނުގެ އަސާސްތަކުގެ މަތީގަ ފައިތިލަ ސާބިތު ކުރުމަށްޓަކާ ޚަރަދުތައް ހަމަޖައްސަން ވާނީ އިސްރާފް ނުވާ ގޮތަށޭ. އާދެ، ޚަރަދުތައް ހަމަޖައްސަން ވާނީ އިސްރާފް ނުވާ ގޮތަށޭ އަޅުގަނޑު މިދަންނަވާ އަނެއް ސަބަބަކީ އުޖާލާ މުސްތަޤްބަލަކަށްޓަކާ. ކިތައް ބޭފުޅުންތޯ ބޭނުންވަނީ ބޭރުގެ ޔުނިވާސިޓީތަކަށް ގޮސްގެން ތަޢްލީމް ޙާޞިލް ކުރަން؟ ކިތައް ބޭފުޅުންތޯ ބޭނުންވަނީ މަތީ ތަޢްލީމް ޙާޞިލް ކުރަން؟ އެކަމަކު ނުކުރެވިގެންނޭ މިއުޅެނީ. އެއީ ކީއްވެތޯ؟ އެ އަތުގަ އެއްޗެއް ނެތީމަ، އަތުގަ އެއްޗެއް ނެތީ ކީއްވެގެންތޯ؟ ބޭނުންހާ ގޮތަކަށް ޚަރަދު ބަރަދު ކުރީމަ، ބޭނުންހާ ގޮތަކަށް ބޭނުން އެއްޗެއް ގަތީމަ، ބޭނުން ވަގުތެއް ބޭނުން އެއްޗެއް ގަތީމަ، ބޭނުން އެއްޗެއް ގަތީ ކީއްކުރަން؟ އާދެ، އެއީ އިސްރާފެއް. ބޭނުން އެއްޗެއް ގަތީމަ، އަޅުގަނޑުމެން މިކުރެވެނީ އިސްރާފެއް ނޫންތޯ؟ ކިހިނެއްތޯ ވާނީ އެ އެއްކޮށްލިއްޔާ؟ އެ ލިބޭ ފައިސާކޮޅު، އެ ލިބޭ ރުފިޔާކޮޅު ފަހަށް ބޭނުން ކުރުމަށްޓަކާ އެއްކޮށްލިއްޔާ، އޭރުން އަޅުގަނޑުމެންނަށް ޔުނިވާސިޓީތަކަށް ކިޔަވަން ވެސް ދެވޭނެ. އަޅުގަނޑުމެން ބޭނުންވޭ ޙައްޖަށް ވެސް ދާން. ޙައްޖުގެ އުފާވެރިކަމާ ފަލާޙާ މަތިވެރި ކާމިޔާބު ހޯދަން. ދުނިޔޭގެ އުފާވެރިކަމާ ހިތްހަމަޖެހުން ހޯދަން. އެކަމު އިސްރާފް ކުރާނަމަ އަތުގަ އެއްޗެއް ނޯންނާނެ ދެއްތޯ؟ އެހެންވީމަ، އުޖާލާ މުސްތަޤްބަލެއް ހޯދުމަށްޓަކާ އަޅުގަނޑުމެން ޚަރަދުތައް ހަމަޖައްސަންވާނީ އިސްރާފް ނުވާ ގޮތަށޭ އަޅުގަނޑު މިދަންނަވަނީ. އާދެ، ޚަރަދުތައް ހަމަޖައްސަންވާނީ އިސްރާފް ނުވާ ގޮތަށޭ އަޅުގަނޑު މިދަންނަވާ ހަތަރުވަނަ ސަބަބަކީ ފަހަށް ރައްކާކުރުމަށްޓަކާ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ކޮން ވަގުތަކު ކަމެއް، ކޮން އިރަކު ކަމެއް، ކޮން ތާކު ހުއްޓާ ކަމެއް، ކޮން ކަމެއް ކުރަން ހުއްޓާ ކަމެއް، މާތް ﷲ އަޅުގަނޑުމެން އިންސާނުން އިމްތިޙާނު ކުރުމަށްޓަކާ މުޞީބާތެއް ޖައްސަވާނީކީ. ކުއްލި ޙާލަތެއް ކުރިމަތި ކުރުވާނީކީ. މިހާރުވެސް ކިތައް ގެތޯ އަނދާ ހުލިވެގެން އެ ދިޔައީ. އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުން ބަރުބާދުވެގެން މިދަނީ. އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރިއުޅުން ކޮޅަށްވެސް ނަގަން. އަޅުގަނޑުމެން ގެންގުޅުނު ހަރު މުދާ އަލިފާނުން އަނދައިގެން އަޅިއަށްވެގެން އެ ދަނީ. މި ޙާލަތަކަށް ނުދެވޭނީ އިސްރާފް ނުކޮށް އަޅުގަނޑުމެންގެ ޚަރަދުތައް ހަމަޖައްސައިގެން ފަހަށް ރައްކާކޮށްގެން އަޅުގަނޑުމެންގެ ބަރުބާދުވެ ދިރިއުޅުން ކޮޅަށް ޖެހުމަށްޓަކާ އަތުގަ އެއްޗެއް އޮވެގެން، އަތުގަ އެއްޗެއް ބާވައިގެން. އެއީ ކިހިނެއް؟ އިސްރާފް ނުވާ ގޮތަށް ޚަރަދުތައް ހަމަޖައްސައިގެން. އެހެންވެގެން އަޅުގަނޑު މި ދަންނަވަނީ ޚަރަދުތައް ހަމަޖައްސަންވާނީ ފަހަށް ރައްކާ ކުރުމަށްޓަކާ، ޚަރަދުތައް ހަމަޖައްސަންވާނީ އިސްރާފް ނުވާ ގޮތަށޭ. އާދެ، އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާލާނީ، ޚަރަދުތައް ހަމަޖައްސަންވާނީ އިސްރާފް ނުވާ ގޮތަށޭ އަޅުގަނޑު މި ދަންނަވާ ފުރަތަމަ ސަބަބަކީ ދަރަނިވެރި ނުވުމަށްޓަކާ، ހަމަ އެއާއެކު ދީނުގެ ހަމަތަކާ އުސޫލުތަކަށް އުޅުމަށްޓަކާ، ހަމަ މި ބީދައިން ފަހަށް ރައްކާ ކުރުމަށްޓަކާ، އަދި ހަމަ އެންމެ ތިމާގެ މުސްތަޤްބަލު އުޖާލާ ކުރުމަށްޓަކާ، އަޅުގަނޑު ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީވެސް އިސްރާފް ނުކުރާ، އަޅުގަނޑުމެންގެ ޚަރަދުތަކަށް ބަލައިގެން އުޅޭ ބައެއްކަމުގެ ހެޔޮ ތައުފީޤު މާތް ﷲ މިންވަރު ކުރެއްވުން. وما توفيقي إلا بالله. والسلام عليكم ورحمة الله وبركاته.